ค่ะ เพิ่นบอกว่าขอเชิญชวนนักซิ่งฟันน้ำนมนะคะ สมัครฟรีในการแข่งขันยโสธรรันไบค์นะคะ 2026 นักซิ่งฟันน้ำนมนะคะ ชิงแชมป์เมืองยศเทื่อที่ 2 ชิงถ้วยรางวัลผู้ว่าราชการจังหวัดยโสธรค่ะ โดยสำนักงานการท่องเที่ยวและกะกีฬาจังหวัดยโสธร กระทรวงการท่องเที่ยวและกะกีฬา ขอเชิญชวนน้องๆ นักซิ่งจากทุกภาคทั่วประเทศมาร่วมสนุกไปนำกัน ในการแข่งขันยโสธรรันไบค์ 2026 นักซิ่งฟันน้ำนมนะคะ ชิงแชมป์เมืองยศเทื่อที่ 2 เปิดรับสมัครไปจนฮอดวันที่ 31 พฤษภาคม 2569 และกะกำหนดจัดการแข่งขันในวันอาทิตย์ที่ 7 มิถุนายน 2569 งานนี้ฟรีค่าสมัครนะคะ ซึ่งก็มี 10 รุ่นการแข่งขัน ตั้งแต่อายุ 3 ถึง 7 ปี แยกเป็นชายและกะหญิงนะคะ แต่ละรุ่นก็เปิดรับสมัครจำนวนจำกัดนั่นเองค่ะ ผู้ใดสนใจสามารถสอบถามรายละเอียดเพิ่มเติมได้ที่เบอร์โทร 095-942-8982 ติดตามข้อมูลข่าวสารต่างๆ ได้ที่ Facebook ไปที่ Facebook ที่ชื่อว่า พรวิทยาเซ็นเตอร์ หรือว่าสำนักงานท่องเที่ยวและกะกีฬาจังหวัดยโสธร หรือว่าทางเพจสำนักงานประชาสัมพันธ์จังหวัดยโสธร และกะ สวท ยโสธรก็ได้คือกันค่ะ